ไส้กรอกปากเซพี่น้อง เอ้ย ไส้กรอกเมืองคง เดี๋ยวเอาลงบัดนี้ อันนี้คือไส้กรอกเมืองคงพี่น้อง น่ากินบ่นี่ น่ากินพี่น้อง น่ากิน น่ากินบ่แม่เสี่ยวมาล่าย่าง เอาลง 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 คูเหนื่อย มีแต่นะ มีแต่กินซื่อ บอกวิธีย่างมาแน่พี่น้อง สรุปก็คือสิเอาลงไปทอดใส่หม้อนี่จ้ะ เฮ็ดแบบนี้เอา เฮาบ่ได้ใส่น้ำมันได้นี่ ทอดไส้กรอกไร้น้ำมันพี่น้อง เกี่ยวเอา ไส้กรอกไร้น้ำมัน เกี่ยวเอาพี่น้อง ไผพาเฮ็ด ย่างเลย เอาสูตรเทศสีได้นี่ ย่างนะ คือกันกะทิ เออ อันนี้กระทะมันบ่ติดแม่นบ่ มันบ่ติดดอกนี่ มันบ่ติดนี่ มันบ่ติด มันบ่ติด ติดว่าย่านมันเละ อุ้ย หอมว่ะ หอมแฮงอีหลี บ่เป็นหยังเฮ้ย มันเละ เขาก็เอาบ่วงตักเอา มันคือเวลาเขาย่างก็คือมันห้อย มันก็คือบ่ได้อันนั้น ไส้กรอกบ่าวสุกพี่น้อง หรือว่าเขาต้องเอาเข็มจิ้ม จิ้ม จิ้มไปจ้ะ อุ้ย น่ากินกว่า มาเบิ่งติ ถ้าเฮ็ดแบบนี้นะ ดีกว่าไปย่าง เออ ถ้าย่างเตาสวรรค์น่ะ เพราะว่าอยู่เตาแบบนั้นน่ะ มันก็สิลุกคือกันนั่นแหละ ลุกใส่อันไฟอยู่ น้ำมัน ติดกระทะเบิด อันที่มันแตกอะ มันติดกระทะเบิด ก็มาเบิ่งติล่ะ แตกส่วนบ่ พี่น้อง เสียของเบิดเนาะ เว้าไปแล้วก็ได้ อีหลี โลเท่าไหร่ตอนนี้นะ โลเท่าไหร่ 160,000 โอ้ 160,000 โอ้ย รีวิวให้เขานี่ เขาสิบอกว่าบ่เฮ็ดให้เขา เขาเสียชื่อ เอาก็รีวิวไปเลยนี่ เขาย่างมาได้ค่ะ มันคือบ่ เขาย่างจังใดพี่น้อง บอกมาแน่ เป็นไปหาเว้าเจ้าของแบรนด์ก็เสียหายเด้อ บ่ได้เว้าให้เสียหายจ้า เฮานี่ย่างบ่เป็น พอแล้วไอ้แก้วข่อยว่า เนาะ ได้แล้ว แม่น พอแล้วได้ละ แล้ว อ๋อ เป็นข้าวคั่วเลย เขาเฮ็ดให้ย่าง เขานำมาคั่วเอา สบายดีเด้อพี่น้อง น่ากินเด้อ น่ากินกว่าย่างหั่นแหละ อันที่จริงอะเนาะ ทอดตั้งแต่แรกก็น่ากินกว่า ทอดมันสิง่ายกว่า แม่น ทอดแล้วมันสิเหลืองอะ มันสิเหลืองเด้ เขาคือเหลือง เขาคือเหลืองย่างเลย กินเล่นบ่ไหวเนี่ย เอาก็กินกับข้าวก็กิน กินกับหยังก็ได้ ตัวนี้ก็คิดซะว่ากระเทียมเจียวตัวนี้ก็ได้ แม่น เอาใส่โลด โรยหน้า โรยหน้า โรยหน้าด้วยกระเทียมเจียว อุ้ย น่ากินอยู่ เออ น่ากินอยู่ หอม หอม หอมแฮงอีหลี กลิ่นหอม สมว่า เพราะมันมีกระทงกระเทียมออกมา เออ ข้างในนะ ได้กินข้าวคั่ว แม่น กินข้าวคั่ว เอามาป่นแล้วแม่จิ เขาเอามาให้ย่างนะจ๊ะ แต่เราเอามาคั่ว เพราะว่า เอากะย่างบ่เป็น เนาะ เขาเจ้าย่างก็คือบ่เห็นไฟลุก เขาย่างบ่คือบ่ เขาย่างบ่คือเป็นตากินแท้ คันว่าไฟแฮงก็เอา บ่มีฮอดถ่านก็ลุกลุกบึ้บ เป็นนำคนเฮ็ดเด้อพี่น้องเอ้ย มันก็ย่างบ่เป็น เจ้าคือบ่ถามว่าเขาย่างแนวใดนะ เขาย่างขายอยู่ในกรุงเทพฯ เขาก็ไส้กรอกเป็นแบบนี้แหละ เขาย่างมันก็คือจังว่าน่ากิน ถ้าเขาย่างเหลืองแอมแต้มอยู่ เออ เขาดึงปุ๊บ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 ออกนี่ นี่ นี่ เคยเฮ็ดอยู่นี่ นี่ นี่ แล้วมันออกนี่ เอา บัดเฮาคือย่างบ่เป็นซะ ไฟบึ้มๆ เขา อันที่จริงไฟมันก็อ่อนนะพี่น้อง ไฟที่เฮาย่างนี่ก็คืออ่อนๆ อยู่ สิหัวควันแล้ว โอ้ย อย่าไปเฮ็ดแนวนะ เสียของเขาเบิดไปว่าเนาะ เสียของเบิด เสียของเบิด ซีมก่อนพี่น้อง เดี๋ยวซีมก่อนว่า แซ่สะก้อนกระทะนั่น ป่นกิโลบัดนี้ ป่นจั่น ป่นจักจั่นจ้ะ สิลงไปตึก สิลงไปตึกแหพี่น้อง อยู่หนองไอแก้ว ลาวบอกว่าปลาหลายหลาย ปลาซิวก็หลายพี่น้อง เป็นก้านอันนี้มัน ข้างหลังแฮงหลาย โอ้ คือเป็นก้านนี้ ก้านแบบอันนี้ เกลือน่ะนะ ขี้เกลือน่ะ ขี้ไคเกลือ กะ เอา มันคือเป็นจังซั่นแม่นเจียว พากอยู่ได้นี่ พากมาแล้วก็ใส่มานี่ คือเป็นอันนี้ เหื่อมันออกแล้วมันเป็นจังซั่นบ่ เฮาผัดบ่เป็นได้ โอ้ มันเป็นน้ำผาบ่ เป็นน้ำผา พู้นพี่น้อง หนองบักใหญ่มัน ป๊าด เป็นตางามอีหลี เบิ่งนี่ขี้งัวแต่ละไฮ่ ขี้งัวหลายอีหลี เข้าเป็นตาแบบงามอีหลี แม่น แต่ละไฮ่แต่ละคันขี้งัวหลายหลาย งัวมันแก่นเนาะ งัวมันมักอยู่นะพี่น้อง ก็ได้ซ่ำนี้เนาะ 50 เป็นลงมานี่ ป๊าด ก็ได้หลายได้ โซ่ทั้งนั้นมันตาย มันยังไม่เงียบเนาะ ตอนจะเกี่ยวเนาะ อันนี้ก็ใบ ได้แต่ทั้งนี้ อันนี้ก็ใบยาพี่น้อง ต้นยา ยาสูบ เราปลูกยาพี่น้อง งามๆ เลย ตอนแรกคิดว่าข้าวโพด งามๆ พี่น้อง เพิ่นปลูกต้นยา พุ่น สองสามไฮ่ มันเลิกอันนี้ เลิกแค่ยังไงตัววงก็ใช้ไม่ได้ มีบ่มี แล้วว่ามันเลิกใด ปี๊ด หน่อไม้มีแหนงได้นี่ ออกแหนงออกหน่อได้นี่ หน่อไม้นะ ปี๊ด มีกระ ใช้ดอกไม้ หน่อไม้ต้นโตมาปลูก ปี๊ด กระโตดออกหลายอีหลี ก็ตัวนี้แห้ง ก็ตัวนี้แห้งเขียว มีแหนงหน่อไม้แหนงใหญ่อยู่ อันนี้น่ะเหลืออีพ่อปลูกมา หันได้พี่น้องมีแหนงมันอยู่ มันอยู่ในหั้นน่ะกำลังกอบักใหญ่หนึ่งแล้วแปลงคันน้องไปกายแล้วเขาก็ดูดออกเบิด เดี๋ยวเขาแปลงต่อไปยาวพุ่นเด้ แล้วว่าจักหน่อยนี่เดี๋ยวนานใช่ก็มัน หมากม่วงพี่น้อง งามเลยเด้ หมากม่วงหลายๆ นะ นี่แหละน้องกาว นี่ จะเก็บโน้นนี่เด้ นี่หมากม่วงเพิ่น หัวสิงไคก็เต็มเลยพี่น้อง มีแต่กอใหญ่ๆ ปี๊ด ปลาซิวหลายอีหลี อยากก้อยได้แก้ว ปลาซิวนั่น มีแยงบ่พ่อ มือใหม่ แยงในกกม่วงนะ คันสิสอนก็สอนเลย เราเล่นบ่ได้นะก็สอนเลย เธอกับเมียเธอสอน คือกล้องให้ คันสิสอนก็อีกที ไอ้เช้าตัวเตรียมเช้าสลามเด้อ ปลาซิวหลายนั่น มาตึกพี่ เบอร์เบอร์ยันมีปลาลดแล้ว มีปลาคออยู่หั่นบ่จัก โอ้ ละใส่ ใส่บั้งปลาหรือว่าใส่ โอ้ยปลา อุ้ย ปลาตัวใหญ่อีหลี ปลาใหญ่อีหลี แม่เสี่ยวมาพี่ เออ ดิ้นดวดๆ พี่เฮ้ย เอาขึ้นมาพี่ ก่อนใส่ไว้แต่เมื่อวาน ปลาเลยงู มาลุ้นนำกันพี่น้อง มาลุ้นใกล้ ๆ มาลุ้นใกล้ๆ ว่าได้ปลาหรือได้งู ใส่ ใส่ ปลา ปลาอีหยังล่ะ ปลาอีหยังล่ะ ปี๊ด พี่น้อง อันนี้ได้สี่โต พอดีปีอิง ปลาอีหยังเขาเอิ้นนะ ปลาจีนบุรี ปลาจีนบุรี เอาตัวน้อยก็เอาบ้าน เอารู้แล้วเฮ้ย อู้ ปลาตาบอด เฉพาะมันขาว โอ้ย นี่ เออ มันฮอดแล้วมันเข้า ได้สี่โต เขาใส่ในใดเนาะ ใส่ซิวขึ้นแปนขัว เอาไปก้อยแล้วก็ขัว เขาใส่อย่างใด เขาใส่ในใดเว้ย คือสิคัดไว้นั่นนี่ที่เขาดูในใดบ่ฮู้ ปลาซิวหลายหลายเนาะ มันเป็นซิวสลาม ใส่อะ คือมีได้จักโต เบิ่งสิตึก อือฮึ ข้อยกะตึกบ่มุ่น ไผ บ่ใหญ่ ใส่บ่เป็น บ่ได้ปลาไว้นี่บ่ ตึกแท้แหม บ่เลิกติหม่องลาวว่ามันมีหลุมใดลาวว่า ลาวว่ามันมีหลุม มันมีหลุมที่เลิกลาวว่า ระวังเด้อลาวว่า ลงลงเลิกสิฮู้ นี่เด้นี่กอดุกลงมานะ ธรรมดา มันคือบ่ต่ำบ่ตื้นอิหยัง บ้านมันคือไทยหลาย มันคือบ่ได้ต่ำอิหยัง ซอยไม้ โอ้ย บ่ได้ต่ำบ่ได้เติม เพราะว่ามันอยู่ฝั่งพุ้น มันอยู่มุมนะ ไว้น้อง น้อง อู้ ตึกพุ้น บัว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 อยู่นะ นี่อยู่นะ เจ้าก็ไปตึกแจ่พุ้นติ พุ้นเฮ้ย ไปแจ่น่ะ ปลามันอยู่แจ่น่ะ ตะเว็นกำลังตกดินพี่น้อง ปี๊ดเฮ้ย แม่นสิเอามาลาสมายืนเป็นนางเอกเอ็มวี คืออีหลี ตะเว็นกำลังสิตกดิน งามเด้ งามเด้ เออ ตึกมานี่เท่าใดบาท ยังบ่ทันได้จักโต แต่ว่าปลาซิว เฮาว่าถ้าสอนสิได้หลายอยู่ ปลาซิวหั้นหลายหลาย ก้อยแล้วก็ขัว บ่ได้บัดนี้ยอมแล้ว เสาะเนาะ บ่ได้ต่ำได้ติ ประมาณเท่าอยามาลายามจันทร์ครับ มิดซอยหม้อย จันทร์มาเดียวยังได้ปลาสี่โต สี่ตึก 4 บาทยังบ่ได้จักบาทอยู่ โอ้ย คือมิดแท้ ซอยหม้อ หั้นเด้เฮ้ย เขาอยู่ ปลาหยัง ไปถุงหยัง เอาแม่นบ่ ตั้งว่าบ่หมาน แล้วก็บาทหนึ่งเชื่อว่าเพิ่นให้ ตั้งว่าบ่หมาน ก่อนบาทหนึ่ง บาทหนึ่งอีกล่ะ โอ้ เอาเลย หนึ่ง สอง ว้าย นี่มันถืกอีหีถืกป่า เอาไปหมกเป็นตาแซ่บอยู่ได๋ รอบนี้ถืกแน่นอนอะแกะ มันขี้ตก มันหัวปักลง 4-5 บาทเด้ ให้อำมาลา ให้อำมาลาตึก แม่นสิเอามาลา ลาวบ่ได้ตึก ลาวยามซื่อๆ ลาวยังได้สี่โต ได้ขาสิลงไปอีกแน่ ซอยไม้ สอนทีน้ำมาสอนที มันคือบ่มีจักโต อุ้ย นี่ไล่เขามาแก่เนี่ยแก อุ้ย เออ มาสอน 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 เฮาก็สิสอนเอาพี่น้อง สอนเอาปลาซิวขึ้นไปก้อยพี่น้อง เอาปลาซิวไปก้อย เอาปลาซิวไปอูพี่น้อง บ่ได้กินตัวใหญ่กับตัวน้อย ขอกินตัวน้อยเอาซะ ตัวน้อยก็บ่ให้นะ ก้อยนะคะ เบิ่งตะเว็นแดง ยามมื้อแลงแล้วคิดฮอดบ้านเนาะพี่น้อง กลับมาจากทำงาน นั่งฟัง ปี๊ด ปลาซิวหลายพี่น้อง แตกโคบโคบ โอ้ย จำปาหาแต่ตื้อยังนี่ นี่ จับเอาก็ได้ ปลาคอบ่ ทิ่มขึ้นแล้วแม่จะได้กระลุดมือ เออ เฮ้ย คือหมานแท้ บัดตึกผัดบ่ได้อีก บัดสอนผัดย่างอยู่ซื่อผัดได้อีก ว่าสิปล่อยมันปะทะคอแหละ ห่าน ไล่มัน ไล่มา เอามา บ่ได้ มันใส่เกลือ มันใส่เกลือ มันบ่ได้ จักว่าบ่เข้าจักโตบ่จัก ว่ามาล้างกันนี้ ได้อยู่ พอได้อ้อได้ออมอยู่ พอได้จ้ำข้าวกินอยู่ โดนเลยได้บ่ได้สอนเลยเนาะ เป็นยังน้อยเฮาไปสอนไปซะป่าเนาะ อำลา อุ้ย กุ้ง หัวใหญ่ยามแลงหั้นนะ ไปสอนปลาลดปลาหยังหั้นนะ ไปกวนเลยเนาะ เออ ไปกวนน้องฮะ กุ้งก็ได้ ได้นี่ หาอยู่หากิน เก็บเอาบ่ เก็บเอาไว้จะบ่ได้เลือก ตัวใหญ่ดีพี่น้อง เก็บเอา ขึ้นไปมันจะบ่ได้เลือกเลย ปลาซิวตัวใหญ่ เอาแบบสูตรบ่ใส่ขี้คือกูเฮ็ดขายเขาบ่เฮ้ย หมก ข้าวป้อย หมกเป็นคอนเทนต์ซื่อๆบ่ เจ้าก็ซื้ออีหลีเฮ้ย หมกแล้วก็ไปขายอยู่ตลาดบ้านแม่เสียมมาล่าวันพฤหัส เฮ็ดคอนเทนต์ เฮ็ดคอนเทนต์ไปเขาซื้อไปกินอีหลี เขาซื้อไปก็ซื้อก็ซื้อดอก เพิ่นซื้อไปหมกปลาซิวก็บ่ได้ใส่ขี้ ขมก็ขม ปล่อยน้ำลังบ่ ขมก็จะขายก็มาขายตัว บ่ได้พวกเว้ย บ่ได้พวกเขา บ่ได้พวกเว้าเนาะเฮ้ย ผมก็สิห้า เขาว่าแบบเยินๆ ก็จะเราบ่เป็นตาหาย หมกปลาซิวเพิ่นก็ขมจะตายห้า หมกใส่ผักอีตู่เนาะพี่น้อง ผักอีตู่หอม ๆ อีตู่กะนกกระจาบกินพี่น้องเอ้ย งามบ่ได้กะกันเอาในปกออกกะ ใส่ผักอีตู่ ใส่ผักขะแยง แซ่บๆ เนาะพี่น้อง กินนกกินก่อน อ่ะ มันคือหมา มันคือตีน มันคือหมา คันสั่นก็บ่ต้องตึก งุ้มเอา ถ้าแม่นว่างุ้มหั้นได้ อย่าลงมาเลิกนะ ยับขึ้น ทำอะไรกับแก เนี่ย หอมเนาะ จะหอมก็ต้องหอมอีกแล้ว พอสองเฒ่าเขาก็บ่ได้เพื่อไผ โอ้ย จะเป็นมื่นครับพี่ คอใหญ่ให้ดีกว่า ต้มส้ม ปี๊ด ปลาซิวคือหลายแท้ แล่นลงไปยัง หลายอีหลี แล่นลงไปยัง เอาแล่น พุ่นนะ เวอร์ มันขึ้นมาโคกติดกับมัน เอาไปล้างก่อน โอ้ย ของน้องมันหกอันนั้นนะ วิทย์เอา คันนี้สวิงอ่ะ วิทย์ วิทย์ วิทย์เอา ก็บ่ฮู้ว่าเพิ่นมีหนองปลา ปลาหลาย ใส่กะชวนกินปลาได้มาหลายเทื่อแล้วเนาะ โอ้ย หนองปลามันขาดที่เจ้าหลายปีแล้วมันจนแห้ง ปีหน้าเด้อ นี่สิจกใหม่อยู่นี่ นี่ น้ำแห้งนี่ก็สิ อ๋อ เลิกนี่ สิจกใหม่บ่ สิเอามันเลิกทำนองอำมาลานี่ ปลา มา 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 คู่ไหมล่ะ มา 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 คู่เอามา จก จกแล้วตัวเมือนกับจกใส่ค่ะ อันนี้น่ะ ก็นี่ มาอีกนะ เขาจกบ่เป็นระเบียบยังวะ คือบ่บอกเขาว่าจกเป็นเกิดขึ้นไปเถอะ นี่สิแต่งเขาได้เฮ้ย ขะแยงมันกว้าง สิได้ ตอนนั้นมันมีน้ำได้ ตอนเขาจกนะ แถวนี้มันน้ำ มาคู่ ตัวใหญ่อยู่พี่น้อง เขาจกได้แต่น้ำแคมมัน นี่เฮ้ย ตัวนี้เอานี่นะ เมื่อกี้นะสอนลูกฮวกสอนเหนียว สอนน้ำลาดจนบ่อยาก โอ้ย หมากหอยก็หลายเนาะ มีหมากหอย เอาบ่ ได้กินเทื่อเดียวแล้วก็แม่นเศร้าอยากแล้ว มีเสี่ยวบ่หมากหอยนะ บ่ ฉันไม่กินหอย โอ้ ลืมไป มีเสี่ยวมาแล้วบ่กินหอย กินนะส่วนนี้นะ เบียร์ก็บ่กิน ปลาน้ำนั่นนี่ หอยก็บ่กิน กะปงกะปอมก็บ่กิน ปอมก็บ่กินได้เพิ่นเดี๋ยวนี้ ปลาดุกก็บ่กิน แต่เก่าเราคันคอคันคากบ่ได้ยัง คันคากก็บ่ได้ยัง เอากิน เกิดเหตุการณ์มานี่มา แต่ว่า ยังก็บ่กิน แต่ว่าปลาคอยลาวกิน เทวดามา ปลาอย่างอื่นลาวบ่กิน แต่เก่านางมารสิง เดี๋ยวนี้เทวดามาอยู่นะ คนฮู้ผู้ดีแล้ว เออ ปี๊ด บ่น่าเชื่อเนาะ วันหนึ่งสิได้เห็นแม่เสี่ยวมาลาในมุมนี่ มุมที่แบบบ่เอาหยังหั่นนะ มุมที่แบบว่า สมมุติว่าปืนค่อยก็ซื่อๆอยู่ เพราะเสี่ยว นั่น อีหลี บ่คิดว่าสิได้เห็นแม่เสี่ยวมาลาในเวอร์ชันนี้หั่นนะ ในมุมนี้ จากที่เห็นกันใหม่ๆ แตกสู้สู้อัด เจ้าเราไปบุญไปงานกับม่วน ม่วนอีหลีเด้ เฮากับม่วนนำพวกเพิ่นนะ คันสิเว้าก็ได้ ไปไสก็ได้ เออ ม่วนนำบ่ เออ คู่มื้อนี้โก้ไป คู่มื้อนี้ ไปละ คู่มื้อนี้รู้สึกแบบว่า สิเว้าจั่งใด มันบ่ม่วนหั่นนะ เอ้า เว้าง่ายๆ คนเบิ่งก็เป็นบ่ม่วนนำเนาะ เออ อะไรแต่อยากช่วย จักอีหยัง หยังวะ มันเลยบ่คือเก่า เจ้าก็เฮ็ด เจ้าก็เฮ็ดแบบใหม่ๆ ไว้ในโกนนะ บ่มี นั่งยกเลยเด้ในโกน เอา คันซั่นก็ไปทางเก่าแล้วก็ไปขึ้นหม่องพุ้น หม่องมุมนะ แล้วก็พอ นี่ อ๋อ เนาะ เดี๋ยว นี่ เดี๋ยว เดี๋ยว เอาแม่น จะว่าหลายกว่าหมู่ ใบไม้หลาย ปลาคออยู่ในหนองนั่น ไปเสาะในใหม่หรือเปล่า ทำอย่างนี้ เออ ลูกมัน ปลาซิวมาใหม่เลย ปลาซิวพันธุ์เอเลี่ยนอันเนี้ย เอาอีกละ ปลาซิวแปะ มันรอด จักไอ้แกะ ข้อยว่ามันรอด ปลาซิวนี่มันเนี่ย มันคาแต่ตัวใหญ่ เอาอีกนิด ปลาซิวบ้านเฮาน่ะมันถือกัน เนี่ยคือห่าง ถือกลืนกิน ตึกบ่ได้ก็มาลองเอาปลาพี่น้อง ลองเอาปลาซิวมาก่อย ซิวน่ะมันก็หลายอยู่ มันก็สมควรนั่น ข้อยว่า จะน้อยโว้ย ข้อยว่ามันรอดหลายตัว เนาะ เพราะว่าขนาดตัวใหญ่ก็ยังอยากรอด แยงสีขาวเขาว่าลองมันสิบ่ค่อยเข้า คือแยงสีเขียว ได้แต่ตัวลงมัน โอ้ย นี่กุ้งหลาย กุ้งนี่เฉย เหลือได้แต่ตัวใหญ่ อยู่หากินแบบบ้านนอกเลย เฮ็ดอยากปากหมอง เฮ็ดอยากหาพอดอก อยากหาเขิน บรรยากาศแบบนี้ แบบนี้แหละทุกคน หลายๆ คนเขาโหยหา แม่น มันมีคนอยากมาอยู่ เด้ หลายๆ คนอยากสัมผัสเนาะ นอนเชิงก็ได้ห้องแอร์ผู้ข้าเพียง ขนาดเฮาเดินป่าฮ้อนๆ เพิ่นยังบอกว่าบรรยากาศแบบนี้แหละอยากสัมผัส แม่น บางคนอาจสิเบื่อชีวิตเมืองกรุงก็ไผสิไปฮู้เนาะ รอโคกรอป่ามันนี่หน่อย ดีนี่ไปพุ่น มึงนี่น่ะอยู่ เธอน่ะ อยู่มุมนี่คือยั่วยั่วแท้ ปลาที่มันกระตือน เอา มันสิเต้นเป็นโคกให้นะ เป็นแยงไม่ให้นาน สิหาแต่ตึกอีหยังคันว่าจังซี่นะ ป่าในบ่เฮ้ย คันสิหมานจังซี่ก็บ่ต้องตึกดอก หางุ้มเอา มันกระโดดอยู่ใช่เฮ้ย ต้นจะแก่น บ่มีผักกระโดน กินอยู่ เฮาก็กินแนวละหน่อยเอา มันจะมีข้าวสีที่ กินหลายๆ มันก็ไปงุ้มเอา กินหลายๆ ท้องสิแตก ไม่ คันแม่นว่าเฮาใส่ตุ่มเอาพอดี งุ้มแบบอยู่ในดอกไม้นี่ งุ้มแล้วก็ปิ้งจับคือแม่เสี่ยวมาล่าน่ะบ่ ฮ้องสะเดิดว่าซั่น แต่บ่เห็นตัวปิ้ง เออ เสียงเพิ่นฮ้องนั่น ถือกล้องก็ตกใจนำ แล้วก็แววกล้อง ไผสิบ่ตกใจเนาะ โอ้ มันเต้นดูดีอยู่ในๆ อยู่ เฮ้ย เสื้อเพิ่นหั่นนะ ขนาดสีแดงยังเห็นชัดขนาดนั้น ขนาดเสื้อสีแดง ขนาดเสื้อสีแดงนั่นนะ แผนที่วะ เออ แผนที่โลก จักรวาล ฉันว่าฉันซักมาใหม่ คือเป็นอันนี้ เอามาเอาออกมากัน ซักใหม่ซักเก่ามันก็เป็นบ่ได้เกี่ยว พอบ่เฮ้ย พอก่อยอยู่บ่ พี่น้อง พี่น้องสิบอกว่าจริงหรือเปล่าอำมาลา มันเลิกได้เป็น มันเลิก พอ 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 กินแค่นี้แล้ว เอาปิ้งนำเนาะ เอาก้อยนำเนาะ ก้อยนะ ตัวใหญ่เฮาก็ปิ้งเลย เนาะ เป็นยังไงเด้อ คันแม่นว่าแยงสิอันนั้นน่ะ พาราดเนาะ จุ่มแล้วก็โยกย่อบาดเดียว ปุ๊บเลย ถ้าบ่มีสลามอยู่ในบ่อตัวนี้เนาะ นี่ นี่บ่อน้อยตัวนี้นะ พอละบ่ เอาอีกบาทหนึ่ง ฮะ เอาอีกบาทหนึ่ง โทรมา ฮัลโหล หยัง ยังแล้ว กูยังหาสอนอยู่ คอปลาคอ กูยังหาสอน หยัง เออ ไปแบ่งเอาโลดไอ้ถุงแล้วก่อน ชุดอยู่นี่แหละ แกะแล้ว แล่นโลดเฮ้ย นี่ไงน้อง งานเวลากัน แฮงค่ำแฮงได้หลาย เพราะว่ามันสิเข้าแคมเนาะ ปลาซิวกุ้งมันสิเข้าแคมเข้าฝั่งนะพี่น้อง สุดท้าย สุดท้าย บาทสุดท้ายพี่น้อง เอากะสิพอ ไว้ได้หลายอยู่เด้อบาท สอนแล้วสอนอีกนี่ เฮ้ย เนาะ กุ้ง โอ้ย บาทนี้ได้หลาย เสียงพนาคำบอกเขาประกาศ ตอนนี้จังใกล้กันเลย แล้วก็ซอยเหมือนกันเลย เนาะ ตะกี้โรงเรียนมาเสียเห็นเนาะ เนาะ ปลา ขี้ปลาหมากเล็ดแมวได้แถวนี้ ขี้ไปน้ำกินหมากเล็ดแมวไปพร้อม แม่นบ่ แม่แล้วก็มาตะไคร้ น้อยๆ นั่นพ่อพาย่างลัด ลัด ย่างลัดมาหยัง มาเฮียนเนี่ย มาเฮียนบ่ มาฮับปู่หายา พี่น้อง ปู่ย่าเพิ่นจะบ้านนาห้วยปางก็ได้ ลูกหลานนาห้วยปางก็ได้ พี่น้องขายอยู่ เพิ่นเป็นลูกหลานบ้านนาห้วยปาง เพิ่นจะอพยพไปอยู่บ้านเกิมสว่าง เกิดอยู่บ้านสว่าง บ้าน บ้านยาเพิ่งจะมาถือ บ้านทางขึ้นปากซองกับพี่น้องลาวแฮงหลายอยู่นะหั่นน่ะ เขาเจ้าย้ายไปอยู่พุ้น ละลายสัตว์สีนะ เจ้าย้ายไปอยู่บ้านอื่น เวียงจันทน์ก็หลายพี่น้องมัน พอละพี่น้อง ได้พอกินละ ใส่แม่เสี่ยว นี่จ้ะ กุ้มปากลูกปากผัวอยู่ มาตึกอีกบาทหนึ่งดิ ยังจะมันบ่ยอมอยู่เว้ย ยังบ่ยอม ยังสิตึกอยู่บ่น่ะ จังน่ะผัวว่าบ่กุ้มผัวเฮ็ดจั่งใด โอ้ย ตายละ แม่เสี่ยวก็สนับสนุนกันนะ ข้อยก็เพิ่งออกรถใหม่ เจ้าก็ว่าทีหลัง รถก็เพิ่งออกใหม่ ไอ้เจ้าปลามันน่ะเขาสิซื้อรถให้ ปี๊ด อีสายเปย์ ระวังสายเปย์ขาดเด้อ เป้คักอีหลีแม่เสี่ยวข้อย ไปหาผักกระโดนน่ะแม่เสี่ยว โอ้ย พอแล้ว พอแล้วเธอ ไปหาผักกระโดนพุ้น โดนก็ได้นี่แล้วในป่าแล้วคันสิมี บ่มีผักกระโดนกับผักหลายอยู่ในสวนแล้ว ปี๊ด พี่น้อง ให้มีของกินหลายอย่างหลี โอเคเนาะพี่น้อง ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้พี่น้อง หาอยู่หากินเนาะพี่น้อง ยามมื้อแลง อยู่บ้านอ้ายแก้วเนาะพี่น้อง เพิ่นลงมาเด้อพี่น้อง ปลาหลายหลายเด้อหนองเพิ่น ทั้งปลาซงปลาซิวพี่น้อง ติดตามคลิปหน้าเด้อพี่น้อง ไปละพี่น้อง สวัสดีครับผม ตำหยัง สับจักจั่น ขัวซะก่อน เฮาก็จั่งมาป่น ข้อยก็บ่ได้กินเหิงแล้วได้ป่นจักจั่น เฮ้ยพี่น้อง อิหยังนะ